వెల్కమ్ టు తెలుగు అన్టోల్డ్ స్టోరీస్. కాలం గడిచినా ప్రేమ చావలేదు. అదే రోజు నాకు తెలిసింది. కొన్ని ప్రేమలు మనతో మాట్లాడవు, మనకు కనిపించవు, కాని మన జీవితంలోని ప్రతి నిర్ణయంలో మనతోనే నడుస్తుంటాయి. నేను ప్రేమను మరచిపోయానని అనుకున్నాను. కాలం దాన్ని చంపేసిందని అనుకున్నాను. కాని అదే రోజు నాకు నిజం తెలిసింది. కాలం గడిచినా ప్రేమ చావదు అని. నా పేరు శేఖర్. డిగ్రీ ఫస్ట్ ఇయర్. గ్రామం నుంచి వచ్చిన కొత్త అబ్బాయి. కాలేజంటే భయం, నగరమంటే గందరగోళం. అలాంటి రోజులో ఆమెని చూశాను. నీలిచీర, చిన్న బొట్టు, నెమ్మదిగా నవ్వుతూ క్లాస్లోకి వచ్చింది. స్నేహ. ఆమె పేరు కూడా తర్వాత తెలిసింది. ఆ రోజునుంచి కాలేజంటే ఆమె. మా ప్రేమ ఒకేసారి మొదలవలేదు. చూపులతో, నిశ్శబ్దంతో, చిన్న చిరునవ్వులతో. బస్టాప్లో ఆమె కనిపిస్తే రోజంతా హాయిగా ఉండేది. ఒకరోజు ఆమె అడిగింది, "నువ్వు రోజూ ఇదే బస్సు కదా?" ఆ ప్రశ్నే నా జీవితంలో మొదటి ప్రేమమాట. ఒక సాయంత్రం కాలేజ్ తర్వాత చెప్పేశాను, "స్నేహ, నిన్ను చాలా ఇష్టపడుతున్నాను." ఆమె నిశ్శబ్దంగా విని చెప్పింది, "నాకు కూడా." ఆ ఒక్క మాట నన్ను సంపూర్ణం చేసింది. మా ప్రపంచం చిన్నది, కాని మా కలలు పెద్దవి. ఒకరోజు ఆమె కళ్ళలో భయం. మా ఇంట్లో మన విషయం తెలిసింది. ఆ మాటతో నా గుండె బరువైంది. "నాకు పెళ్లిమాటలు మొదలయ్యాయి" అంది. నేనడిగాను, "మన ప్రేమ కోసం పోరాడుదామా?" ఆమె తల వంచింది. నాకు ధైర్యం లేదు శేఖర్. ఆ రోజు ప్రేమ మాత్రమే సరిపోదని నాకు తెలిసింది. ఆమె పెళ్లయింది. నేను ఉద్యోగం కోసం తిరిగాను. జీవితం ముందుకు సాగింది, కాని మనసు అక్కడే ఆగిపోయింది. నాకు పెళ్లి సంబంధాలు వచ్చాయి, కాని ప్రతి అమ్మాయిలో స్నేహనే వెతికాను. అందుకే నేను ఒంటరిగా మిగిలిపోయాను. కాలం గడిచింది. 20 ఏళ్లు. జుట్టు తెల్లబడింది. మనసు అలిసిపోయింది. నేను ప్రేమను మరిచిపోయానని నన్నే నమ్మించుకున్నాను. కాని ప్రేమ నన్ను వదలలేదు. ఆ రోజు ఆఫీస్ పనికోసం బస్సులో వెళ్తున్నాను. ఒక స్టాప్. ఆమె ఎక్కింది. స్నేహ. మాటలు రాలేదు. కళ్ళు మాత్రం అన్నీ మాట్లాడాయి. కాలం వెనక్కి తిరిగింది. ఆమె చెప్పింది, "నా పెళ్లి ఎక్కువ కాలం నిలవలేదు. అప్పట్లో నీ ప్రేమని వదిలేసిన రోజు నేనే నన్ను కోల్పోయాను." నా కళ్ళు నిండాయి. ఆమె అడిగింది, "ఇప్పటికీ నన్ను ప్రేమిస్తున్నావా?" నేను నెమ్మదిగా అన్నాను, "ప్రేమ చావలేదు, కాని కాలం మనిద్దరినీ వేరు చేసింది." ఆమె దిగిపోయింది. బస్సు ముందుకు వెళ్ళింది. అప్పుడే నాకు తెలిసింది, కాలం గడిచినా ప్రేమ చావదు, మనల్ని మౌనంగా మార్చుతుంది.